안녕하세요. 실시간 키나일입니다. 제 좋아요 한 번씩만 눌러주시면 정말 감사하겠습니다. 저 지금 너무 졸려요. 왜 이렇게 힘이 없대? 미안하지만 어쩔 수 없단다. 그게 거실의 법칙이야. 예. 제 예의라고는 코딱지만큼도 없네. 제발 나랑 멀리 앉았으면. 휴, 다행. 뭐지 얜? 고마워. 나랑 친해지는 건가? 제발. 빡인가? 무섭다. 한 번도 없는데 갈까? 첫인상만 보고 좋은 앤지 나쁜 앤지 판단하기도 좀 그렇고. 좋아. 근데 너 전화 왔는데 여기 되게 익숙하다는 듯이 행동하네? 여기는 언제 온 거야? 감사합니다. 먹자. 왜 두치빵 탓을 해?
나일입니다. 뉴스입니다. 나일이가 엄마 좀비 게임을 하다가 진짜 좀비로 변해버린 것입니다. 요새는 재빨리 백신을 깨버리 치료를 했지만 나일어리는 감쪽을 따 힘을 들어갑니다. 바로 어쩔 TV 공격, 어쩔 TV 기술 TV. 요새도 만만치 않았죠. 아무 TV 안 TV. 그리고 나일이는 사라지는 줄 알았는데 갑자기 일어나 백신을 개발합니다. 갑자기 백신을 먹고 살아납니다. 어떻게 되는 일까요? 다음 편에 계속 컨티뉴 넥스트. 안녕하세요. 주말이라서 행복한 나일입니다. 여태 영상 시작 전 좋아요 한 번씩만 부탁드릴게요. 그럼 재밌게 봐주세요. 아, 귀찮은데. (10분) 뒤에 나와. 마스크까지 마지막으로 써주면 끝. 어디 거울 한번 볼까? 좋았어. 빨리 나가야지. 근데 눈이 좀 달라진 것 같은 건 기분 탓인가? 좋았나? 뭐 아무튼 달라져도 뭐 얼마나 달라졌다고. 달라져봤자 얼굴이 바뀌기라도 했겠냐. 그건 부은 거겠지. 빨리 떡볶이나 먹자. 냠냠 쩝쩝. 응? 내 얼굴이 뭐 어때서? 마스크 쓰고 나서는 확인해봤는데 어디? 엥? 이거 하나의 얼굴이잖아. 뭐지? 아니 생각할수록 황당하네. 이게 뭐냐고. 왜 내 얼굴이 하나일이야? 전화 하나일이네. 여보세요. 야, 우리 그럼 지금 서로 바뀐 거냐? 아니, 나도 네 얼굴 됐어. 끼지 마. 됐고, 우리 이제 어떡하냐? 갑자기 무슨 진짜네. 내 볼에 초코가. 그럼 일단 우리 둘이 바뀐 건 확실하고. 야, 나 갈게. 죄송.
잠깐만, 엄마, 이거 사실은 말이지. 야, 하나야, 요즘 너무 심심하지 않냐? 그치, 그래서 말인데 내가 좀 받은 게 있거든? 그 추천받은 가면이라는 게 있더라고. 가면 티 안 나고 진짜 얼굴처럼 보이는 가면인데 원하는 얼굴로 바뀔 수 있는 거야. 그니까 이걸 이용해서 너랑 내가 얼굴 바뀐 척을 해서 엄마랑 아리언니를 속이는 거지. 네, 재밌겠지? 이렇게 됐는데 그러자 나이라. 여러분 안녕하세요. 지금 토요일 오전 8시 10분인데요. 저는 5시부터 편집을 했지만 아직도 못 끝내고 있습니다. 왜냐면 계속 잤다가 일어나고 거의 2분에 한 번씩 그랬기 때문이죠. 그리고 전 편집 끝내고 채공하기 전에 아침을 먹을 건데 김밥을 먹을 겁니다. 김밥하니까 생각난 건데 여러분 체험학습 가셨나요? 가셨다면 댓글로 어디 가셨는지 남겨주세요. 저는 아직 한참 남았답니다. 저희 학년이 제일 마지막으로 가요. 김밥이랑 라면도 같이 먹을까요? 먹는다면 무슨 라면을 먹는 게 좋을까요? 근데 어차피 여러분이 이 말을 들으실 때면 전 이미 먹고 나누겠죠. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올랐을 때 알림을 받아보실 수 있어요. 그럼 진짜로 안녕히 계세요. 전